fro, party foul, party foul, hop around, grab a towel. But we cheered to the governor while the beer was a lover. Trust we ain't no amateurs now. We got the Sir Western shirt. When I think out loud, there's always a crowd. Smoking heavy cloud, feeling good right now. People sitting by the wall and they're leaning. Some are lying on the bed, lucid dreaming. I've been feeling nothing lately when without you. I know that something really special made me think about you. About you. About you. I know that something special made me think about you.6월달에 가뭄이 시작했는지 물의 수량이 많이 줄어들었네요. 혼자 오는 게 좀 무섭긴 한데 사람들 안 다니는 박지를 탐색하는 거라 가지고 다른 사람들하고 오기가 좀 그랬습니다. 텐트 칠 자리 좋은 장소를 한번 확인하고 다음에 동료들과 크루들과 같이 오도록 하겠습니다. 양쪽으로 딱 있어서 바위 수문 같은 곳입니다. 바위 수문만 지나면 멋진 다이빙이 가능한 곳이 나옵니다. 원래 생각했던 박지로 이동하려고 했는데 시간도 좀 되었고 오늘 혼자라 가지고 솔박이라 가지고 그냥 핵곡, 이쁜 핵곡에서 텐트를 치고 오늘 하루 여기서 자겠습니다. 오늘 여기서 하루 자고 오늘 원래 하루만 생각했는데 오늘 여기서 하루 자고 내일 약간 더 위에서 하루 더 잘 수도 있고 그럼 상황 보겠습니다. 핵곡에 텐트 치는 게 아주 이뻐서 위로 안 올라가고 오늘 솔캠이고 해서 이곳에서 하루 쉬어가는 것도 괜찮을 것 같아서 텐트를 피칭했습니다. 계곡에서 해안점 하겠습니다. 아, 벌써 깜깜해지네요. 깜깜해져도 그 빛이 남아있고 참 이쁜 계곡입니다. 또 조금 챙겨와 가지고 아침에 모닝커피 아이스커피로 파포가 필요 없는 협곡. 원래 여기 하루만 있다 갈락 했는데 너무 좋아 가지고 그냥 하루 더 있기로 했습니다. 불과 선원이라고 선원이라고 아 지금은 오스루파이 그래. 여기 도, 진짜 도 닦는 데네요, 여기. 좋잖아. 좋죠. 네? 관광지 같은 데 사는 돈 많이 번 데인데, 여긴 한적하네, 그렇지. 여긴 한적하네.
햇살이 너무 좋았어. 그냥 모두 좋았어. 널 만나서 모든 게 다. 잠에서 깨어나서 휴대폰을 먼저 보게 돼. 참 많이 변했다니까. 세상에서 제일 행복한 순간 널 만나고 내일 겪게 돼. 매일 난 감사하죠. 그대가 곁에 있어서 언제나 오늘 같길 기도해요. 그대와 함께라는 건 영원한 축복 같아서. 아, 겨우기에서는 항상 일기예보에 민감해야 되고 비가 조금이라도 오면 지대가 높은 곳으로 이동하는 게 좋습니다. 지대가 높은 곳으로 이동을 하겠습니다. 항상 겨우기 오면 대피로를 인지해야 되고요. 비 소식이 있으면 항상 고지대로 이동하는 게 제일 좋습니다. 위에서 보는 협곡 모습도 이쁩니다. 계곡비는 무섭습니다. 비가 한 방울 두 떨어지지만 팍 쏟아집니다. 폭우죠, 폭우. 이렇게 무섭습니다, 계곡은. 계곡은 이렇게 무섭고 비가 오면 이렇게 무섭습니다. 폭우가 오니까요. 항상 비 오기 전에 이동하는 게 좋습니다. 일단 저희는 고지대로 올라와서 비 오는 것을 바라보고 있습니다. 비 엄청 옵니다. 저희는 텐트도 쳤고 위에서 고지대 텐트 쳤고 비가 아무리 와도 괜찮습니다. 일단 우주 캠핑을 멋지게 또 즐겨보겠습니다. 비 소식이 없어서 사마야 텐트를 들고 왔는데 이 사마야가 가볍고 다 좋은데 이쁘고 비 많이 오면 이게 텐트가 오래될수록 예, 물기가 비가 줄줄 좀 셉니다. 올라오더라고요. 비가 습기에 좀 많이 약한 것 같습니다. 지금도 최악의 상태는 눈은 있는데 다시 뜨고 비는 오고 호랑이 장가가는 날인 것 같습니다. 비 소식이 없었는데 비도 왔고 비가 와서 협곡에서 고지대로 이동했는데 또 날씨가 햇빛이 또 쨍쨍하네요. 그래서 약간 더 위에 비가 아까 시내 비가 폭우가 와서 말릴 게 너무 많아가지고 그늘이 있는 대로 일단 이동했습니다. 약간 위로 풀장 있는 대로 이동을 했습니다. 여기서 이곳에서 풀장 있는 곳에서 오늘은 하루 자야 될 것 같습니다. 너무 축축한 게 많아가지고 비에 젖은 습기에 젖은 축축한 게 많아서 햇빛에 좀 말리고 이곳에서 오늘은 이곳에서 풀장에서 하루 쉬어가겠습니다. 풀장에 도착했습니다. 어마어마하죠? 다이빙도 가능한 풀장. 엄청 깊습니다. 수영을 못해서 아쉽지만 수영 좋아하는 사람은 수영하기 좋아하는 사람들은 여기서 다이빙도 하고 놀면 참 재밌을 것 같습니다. 물 깊이는 한 3m 정도 되는 것 같습니다. 비가 소강 상태라 가지고 햇볕에 좀 말릴 게 많아서 풀장이 있는 곳으로 이동을 하겠습니다. 노열촌 입주하여 폭우에 젖은 장비들을 말리고 있는 중입니다. 너를 바라만 보고 있어.
이곳에 오지 않은 듯 그림자까지 챙겨서 깔끔하게 정리하고 어제 비를 맞았던 캠핑 장비들을 다 말리고 이제 출발을 합니다. 곧 다시 크루들과 이곳에 찾을 것 같습니다. 날씨가 너무 좋습니다. 아, 물에 한번 다시 들어가고 싶은데 수영을 못하는 관계로 물속을 첨벙첨벙 계곡치기로 내려가겠습니다. 다음에 뵙겠습니다. 간지 백패킹 구독, 좋아요 부탁드리겠습니다. 빠이빠이.